ขอต้อนรับพี่น้องสู่บรรยากาศการซื้อขายตลาดนัดโคกระบือส้มป่อยน้อย มื้อนี้เป็นวันที่ 9 ครับ ผมเข้าท้ายสนาม มื้อนี้สายดำสายขาวชาโรเล่ส์เนาะ แองกัสเนาะอ้ายเนาะ เป็นกัสบ่ มีวากิว วากิวตัวใส นี่นะครับวากิว ตัวใด ตัวใด นี่เขาเลยครับ นี่วากิวบ่นี่ ตัวเนี้ย มา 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 เขาวากิวก่อนพี่น้องครับ เอาพี่น้องทางบ้านเด้อวากิวเด้อ อู้ แต่มาผมโคตรได้พ้อเด้นี่วากิวนี่ โดนๆ มีครับ โดนๆ มาเทื่อหนึ่งสีขาวไว้ อ๋อครับนี่ โอ้ นี่ เออ เนี่ย เออ นี่วากิว วากิว วากิว วากิวตัวเมียครับ ไปเฮ็ดแม่พันธุ์ได้อย่างดีเลยตัวนี้ เป้ ยิ้มแน่ ยิ้มแน่ สวัสดีครับ ห้อยเป้ โจโจน้ำผลไม้ครับ สวัสดีครับ นี่วากิวตัวแรกเลยพี่น้อง ในรอบของหลายเดือนของสนามส้มป่อยน้อยเด้ บ่แม่นว่าสิมีมาดูๆ เด้อพี่น้อง วากิว วากิว อันนี้เขาเอิ้นสายขุนนิดหน่อยเนาะ อุ้ย ตัวแม่ ตัวแม่ ตัวแม่บ่ขุนเลยพี่น้อง เอาไปเป็นแม่พันธุ์แม่บอกเลยแล้วนี่ อายุกำลังได้ปีพอดี เฮ็ดแม่พันธุ์ได้เลย แม่พันธุ์ได้เลยเนาะ ครับ ครับ ปีหน่อยๆ ดีละดี คุณกมลวันราคาบ่ฮู้เด้พี่น้อง คุณกมลวันเดี๋ยวผมสิบอกเด้อ เบิ่งเลย ผมสิบ่ออกราคาเด้พี่น้อง ผมสิบ่บอกว่าราคาขึ้นราคาลงในเขาด่าผมน่ะ บอกว่าแต่ราคามันกำลังเป็นน่ะ เป็นแต่ซื้อ คันว่าราคาลง ชาวบ้านก็ด่าผมอีก คันว่าราคาขึ้น พ่อค้าก็ด่าผมน่ะ ขึ้นทั้งร่องก็เรียกว่าราคากำลังเป็นเด้อ เท่าไหร่อ้ายตัวนี้ วากิวตัวแม่นี่ ตัวเมีย 13,500 13,500 บาท สีดำพี่น้องครับ กำลังสิเป็นแม่พันธุ์เนาะตัวนี้เนาะ เอา ผู้ใดต้องการวากิวเด้อ เอาแม่พันธุ์แม่บอกได้ เอามาจักโตทั้งหมดอ้ายมื้อนี้ของเจ้า มื้อนี้ หลาย 10 โตครับ 10 โตเด้อ เอาได้ชุดหนึ่งพอดีเลย วากิวตัวแรก เปิด 13,000 ไว้ ครับ อ้ายขอโทรศัพท์กันเร็ว 092 092 โอ้แม่ เอาไหม เอาไหม 085 เอาไหมเด้อครับเด้อ 085 223 223 6258 6258 13,000 วากิวตัวแรก เอา จดปากกาดินสอ ตัวต่อไปอ้ายมา ชาโรเล่ส์ ชาโรเล่ส์ผู้ครับ ขุน ตัวผู้สายขุน ขายปานใดอ้ายตัวนี้สายขุนนี่ ตัวนี้ 13,000 ครับ เฉลี่ย 13,000 แม่นบ่ มื้อนี้ อายุดี ขุนได้ตัวนี้ เออ มันเริ่มแก่เนาะ เลือดสูงตัวนี้เนาะ เลือดสูงครับ เลือดสูง สังเกตง่าย เลือดสูง หัวหยอง ตาสีฟ้า เล็บสีชมพู ตาสีฟ้า ขนตาสีฟ้า หางสี เอ้ย หางสีชมพู แม่ บ่ผิด เอา ยาวได้อยู่ ปีกว่าเนาะตัวนี้เนาะ ปีกว่าแล้วครับ 13,000 ส่ำกัน เบิ่งตัวที่สองเลย ไปตัวที่สาม ตัวไป ตัวที่สาม เอาเป็นแม่ลูกเลยครับ มาแม่ลูก สายใหญ่เลยตัวนี้ ใหญ่ๆ เลย ลูกเพิ่งได้เดือนเดียว ตัวนี้หยังนี่ บีฟมาสเตอร์ป่ะ ตัวนี้ลูกผสมครับ เป็นชาโรเล่ส์ ชาโรเล่ส์ ผสมกับบักใดล่ะ แนวนี้ ตัวนี้จะออกว่าทางบีฟครับ บีฟเนาะ ลูกผสม ผมว่าบีฟได้อ้าย ผมเบิ่งแล้วว่าลูกเป็นบีฟเลยนะ เบิ่งง่ายตัวลูกเป็นบีฟ มันหลังเป็นกระดานเลยพี่น้องครับ ใหญ่ตัวนี้ ใหญ่เลยตัวนี้ แม่ยาวเกือบ 2 เมตร สูงเมตร 40 บวกๆ รุ่นนี้ขุนขึ้นได้แน่นอนเลย 800-900 ถึง 1,000 เนาะ ครับ แต่แม่เด้ อุ้ย ลูกเราก็งาม ตัวแม่ได้นั่น ตัวเมีย 1 เดือน ลูกได้ 1 เดือนครับ ตัวเมีย เอา ต้องการสายขุนสายหยังก็เบิ่งเอาเด้อพี่น้องเด้อ เบิ่งนำกันยาว โอ้ มื้อนี้มาเป็นนิมิตหมายที่ดีพี่น้อง ผมบ่เคยได้เห็นงัวที่เป็นงัวชาโรเล่ส์ งัวบีฟมาสเตอร์ แล้วก็วากิวมารวมกันอยู่ในจุ่มเดียวเลยพี่น้องครับ เบิ่งเอาเด้อ เบิ่งเอาเด้อ ชุดนี้เท่าไหร่อ้าย โคมนี่ โคมนี่ 28,500 ครับ 28,500 28,500 ตัวนี้ 28,500 แต่ก่อนซื้อแต่แม่ตัวนี้ 60,000 ครับ โอ้ยเนาะ แม่เราเนี่ยได้จักปีแล้วตอนนี้ส่ำนี้ งวดลูกสองตัวครับ ลูกสองตัวเนาะ บีฟมาสเตอร์ วากิว เอา 28,500 เด้อตัวนี้ครับผม ไป เจ้าของเราอยู่นี่ เด้ ตัวต่อไปแนะนำมาอีก เดี๋ยวสิทวนนี่ ทวนค่ายทีหนึ่งพี่น้องครับ คือว่าแบงกัสบ่แม่นแองกัส มันผสมระหว่างแองกัสกับแบงกัสบ่ ตัวนี้เลือดสูงแล้วครับ หมูดำ แบงกัสเนี่ยเนาะ ครับ แบงกัสนี่หมายความว่าจังได๋ กัสเป็นกัส มันกัสผสมกับหยัง เพราะว่าพวกนี้มันเป็นงัวสายลูกผสมมา แม่น แบงกัส คือแบงกัสเด้เนาะ ครับ ถ้าแองกัสก็ต่างหากกันเนาะ ครับ แองกัส แบงกัสนี่แหละครับ บ้านเฮามันก็เป็นลูกผสมคือกัน ลูกผสมเนาะ ตัวนี้เลือดสูง เลือดสูง ตัวแม่ แม่สาว เฮ็ดแม่พันธุ์ได้อย่างดีเลย จักเดือนแล้วตัวนี้ เข้าปีครับ ขวบปีเนาะ แม่พันธุ์แม่บอกได้ อู้ เจ้าไปหามาจากไหนของอีก อิหยังล่ะ รถไฟนะ เท่าไหร่อ้ายตัวนี้เปิดไป ตัวนี้ 14,500 14,500 บาท ตัวนี้น่าจะติดจอง แม่โค้งหลายบ่ครับ หลายครับ มื้อนี้เดี๋ยวสิหาให้ครับ หลายแม่โค้ง แม่โค้งหลายมื้อนี้ เดี๋ยวผมเอาชุดนี้ก่อน ตัวนี้หมื่นเท่าไหร่เกาะ ตัวนี้เปิดไว้ 14,000 ครับ ฮะ ฮะ 14,000 14,000 เนาะ ตัวนี้หมื่นเท่าไหร่ก็ เอาใหม่ก่อน 14,000 14,000 อ่ะ ตัวต่อไปคือนี่ ตัวนี้ ตัวนี้ เบงกัลหัวหลุน เบงกัลตัวนี้เลือดสูงเนาะ ตัวนี้เลือดสูง เลือดสูงมากเลยตัวนี้พี่น้องครับ เมตร 30 บวกๆ อายุประมาณปีกว่า แม่พันธุ์ได้ เอาตัวนี้แองกัสบ่ ครับ ตัวนี้อหย่างนี้ดำๆ ตัวนี้ กัส กัสคือกันเนาะ เป็นกัสไปเลย บ่ได้มี กัสเลยเนาะ บ่ต้องแบ่งกัส กัสไปเลยครับ เอา สายดำ แพะดำเคลื่อน สายดำ สายมืด สูงส่ำกัน อายุส่ำกัน กัน ตัวนี้ยาว ตัวนี้อยากสูงแน่ ตัวแม่ ตัวแม่อยากสูงได้ สายดำ สวยๆ ตัวนี้ เท่าไหร่ เท่าไหร่อ้าย ฮ้องไว้เท่าไหร่ ตัวนี้ 3,000 ครับ 13,000 เนาะ ส่ำกันเนาะ สองตัวนี้เนาะ สองตัวส่ำกันเด้อ เอา อยู่ไสอีก อยู่ไสอีก อุ้ย งัวหลายมื้อนี้พี่น้อง งัวโครงก็หลายเด้ เดี๋ยวแป๊บนึง ผมจะลองเอาชุดนี้ให้มันจบคลิปไปก่อน ได้จักตัวแล้ววะ หนึ่ง สอง แล้วก็สองโคมหนึ่ง ได้ห้าโตแล้วพี่น้องครับ ห้าโต หกโตครับ ตัวลูก โอ้ ตัวนี้พอเอาอยู่ไปเลี้ยงพี่น้องเด้อ สายดำนี่ นานๆ มาพ้อเทื่อนึง ครับผม รอแป๊บนึงครับผม ส่วนตัวนี้เป็นบีทเตอร์ เจ้าของวัวมีเฟซมีไลน์บ่ก็ถาม เพิ่นกำลังตอบคอมเมนต์อยู่นะ เอา แป๊บนึงเด้อครับเด้อ สองตัวนี่ก็งามว่ะ เดี๋ยวเด้อครับ เพิ่นกำลังติดต่อ ไป ตัวต่อไปอ้าย แม่นบ่น่ะ สองตัวน่ะ นี่ก็แม่น นี่น้อยน่ะแม่นบ่ ตัวนี้อีหยังนี่ เอิ้นหยังนี่ ตัวนี้บีฟ บีฟมาสเตอร์ ครับ 9,500 9,500 บาท บีฟมาสเตอร์ ตัวเมีย ตัวเมีย ประมาณ 5-6 เดือนครับ 5-6 เดือนกว่า สีออกสีแดงๆ เนาะ ครับ เอา ตัวนี้ซ่าๆ เด้อพี่น้อง ตัวนี้ 13,500 ตัวนี้ 13,500 คือ F31 เนาะ คือ 31 เนาะ แม่นครับ F31 13,500 13,500 บ่เฮ้ยดู แม่น เอา เขาถามมาอ้ายไหม ตัวนี้ เจ้าของ เดี๋ยวนะ เจ้าของวัวชุดสีดำนี่มีไลน์มีหยังบ่ มี มีไลน์บ่ มีเฟซครับ มีเฟซ เฟซเด้อ ไลน์บ่มีเลย เพิ่นมีเฟซครับผม คุณหยังนี่ คุณจักรพันธ์น่ะ คุณจักรพันธ์ สุวรรณ สุอะไรวะ อ่านบ่นี่ สุทวีป สุทวีปเนาะ เอ้า ผมอ่านบ่ถืกพี่น้องนามสกุล ขอโทษนิดนึง มีไลน์ ใส่ไลน์มา เฮ้ย มีเฟซบ่ นี่นี่นี่ มีเฟซมันเด้อ เฟซอ่านมาจากไหนอ้ายนี่ โอลิส จดเอาเลยครับเด้อ OLIK เอาแคปหน้าจอไปก็ได้พี่น้องครับ มาทักมาหาเพิ่นเอานี่ แสดงว่าเขาสนใจเด้อ โอลิฟนี่ก็เมื่อกี้ยัง โอลิฟคอม แคปหน้าจอท่านไว้พี่น้องครับเมื่อกี้ เอาเบอร์มา โทรศัพท์ 098 098 223 223 6258 6258 ปะ ตัวต่อไปอ้ายมา เอาตัวนี้ก่อนเด้อ ตัวนี้พร้อมขุน โทรหาเรา ตัวนี้พร้อมขุน ตัวนี้ก็ไอ้เล่ ปีกว่าครับ เล่เนาะ ครับ ซาโลเล่ มันได้ปีกว่าแล้วไป แม่นครับ ได้ ขุนได้ ใครมี เออ งัวเล่นี่ผมสิเบิ่งบ่ได้ว่ามันอายุหลายบ่หลาย แต่ฮู้แต่ว่าถ้าเลือดสูงหัวมันสิหยองนั่นน่ะ เล่ครับ เท่าไหร่อ้ายตัวนี้ 12,000 ครับ 12,000 บาทเด้อ 12,000 12,000 เอา ไป บัดนี้สีดำบัดนี้มา ต่อไป แม่ลูกครับ แม่ลูกเนาะ แม่ลูกนี่แองกัสได้เนาะ อู้ ตัวนี้งามอีกแล้วเฮ้ย นี่เลือดดี เลือดสูง ตัวนี้เลือดสูง เลือดสูง เลือดดีตัวนี้ เอา เปิดเท่าไหร่ครับ ตัวนี้ 28,000 28,000 เอา 28 พี่น้องครับตัวนี้ ตะกี้ซื้อแต่แม่ก็บ่ได้ เอ้ย ราคางัวช่วงนี้กำลังเป็นเด้อพี่น้อง เป็นแต่ซื้อแฮงตัวนี้ คันผู้ใดสายขุนสายเลี้ยงเนาะ นมบักใหญ่เลยตัวนี้ ตัวนี้ไปเลี้ยงบ่พอเดือนได้ผสมเลย ผสมอีกเนาะ เลือดดีนะ เอา 28 แม่ลูก ลูกก็ใหญ่แล้ว เบิดเลยเนาะ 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 เอาพี่น้องครับ เบิดเลยเด้อ ทวนมาอีกทวนหนึ่ง เบอร์อีกทวนหนึ่ง 0 098 098 223 223 6258 6258 โทรหาเจ้าของงัวอยู่สนามตอนนี้ครับผม สนามครับ เตรียมรับสายครับ ไป มาที่นี่เบิ่งงัวโครงงัวหยัง โอ้ย หมอนั่นเปิดเพลงเว้ย พุ่น เปิดหมอลำอีกแล้วประเทศนี้ เอ้า ขายแล้วบ่โค้งนี่ ยัง หลายปานใดครับ สั่งให้แน่เด้อหนึ่งเด้อ มีรุ่นเดียวบ่ มันมีรุ่นเดียวบ่ แม่โค้งเดี๋ยวเรากำลังใส่พลังภายในต่ออยู่ ฮะ จะได้บ่ไหว ว้าว บ่ เอา 1,000 ได้บ่ นั่นบ่ทันต่อลงมา ใส่ตัวได้ 1,000 บ่ คันซับถือคนค่อยแข็งบ่ หมื่นเดียวบ่ แม่ลูกบ่ ว่ามันเจ็บขาหน่อย โอ้ มันเหยียบ แม่ลูกหมื่นเดียวหรือตัวเดียว เออ แม่ลูก แม่ลูกหมื่นเดียวบ่ แม่นอยู่บ่ จะเว้าถืกหรือผิดนี่ จะเว้าถืกหรือเว้าผิด สองโตได้ 10,000 นี่บ่ แม่นบ่พ่อ แม่น แม่น โอ้ สองโต 10,000 เอ้า แม่โค้ง ลูกเป็นลูกผู้ แม่มันได้เจ็บขาหน่อยหนึ่ง มันเหยียบอีหยังนั่นน่ะพ่อนั่น นอนมาเหยียบมา แม่ลูกผู้ครับ เพิ่นขาย 10,000 เอ้า ตัวนี้ 10,000 เด้อ ตัวนี้ 10,000 10,000 ละอีสีน้ำตาลเม็ดบักตาลน่ะเท่าไหร่พ่อตอนนั้น ต้นจะตอบเมื่อกี้เท่าไหร่นะต้นนั้น นี่ว่า 500 ก็ 10,000 10,000 บ่พ่อ เออ เอา ตัวนี้ 10,000 ได้ตัวเดียวครับ ส่วนตัวนี้หมื่นเดียวได้สองตัว แต่ว่าแม่มันเจ็บขา มันเขาเหยียบกันมาเมื่อกี้ มาใส่ละกุ้งมานี่พ่อ มาจากห้วยทับทันพุ้นละ ห้วยทับทันเนาะ โอ้ มีเท่านี้บ่ เบิดละ เบิดละ เอาเบอร์มา เบอร์มา เอา เหยียบโชว์เลย เอา 0629870243 เอา จ้า 062 987 987 0243 0243 เอา มวยสนามเพิ่นเหี่ยวบ่กล้าถ่ายเหี่ยววันนี้ เหี่ยวสิออกอากาศบ่ได้ จังเหี่ยวขี้ห้ามที่ขายได้ห้ามออกอากาศ มันเป็นเรื่องที่ว่านี่นะ ละเอียดอ่อนนะ ข้างหลังนี่เป็นงัวเนื้อพี่น้องครับ เอา จดปากกาดินสอ ตอนนี้เกิดปัญหาแล้วพี่น้องครับ เอ้ย ทีมงานเปิดเพลง ซื้อเด้อ จอย แม่ลูก เปิดหมอลำอีกต่างหาก ถอยก่อน ออกอากาศบ่ได้ครับ ออกอากาศบ่ได้เลย ไปมัน เวลาไปลงช่องมันแดง ชุดนี้เด้อพี่น้องเด้อ ชุดตัวนี้ เดี๋ยวจะขึ้นไปเบิ่งทั้งด้านหน้าให้ มาเบิ่งงัวบังดีกว่าทีนี้ เอาเบิ่งงัวโค้ง อย่าฟ้าวหนี อย่าฟ้าวหนี ขายแล้วเท่าไหร่นี่ ขายไปแล้วบ่เท่าไหร่ โอ้ งัวโค้งออกไปแล้วเว้ย เบิ่งงัวบังกันเลย ไหนบังงัวอยู่ไหน มาบังมาเลยมา มา ไหนอยู่ เท่าไหร่ตัวเนี้ย สายขุนเท่าไหร่ 8,000 บ่ งัวบัง 8,000 งัวบังศรีขอรภูมิ 8,000 บาท ตัวผู้ 8,000 8,000 เอา ประมาณนี้แหละพี่น้องครับ เอาบังมีกี่ตัว ไอ้ตัวนั้นเท่าไหร่ตัวใหญ่น่ะ ตัวนั้นอยากได้ 12,000 แต่ขายบ่ออก บางคนว่าเหลือ หมื่นเดียวบ่ หมื่นเดียวบ่บัง ก็ค่อยย่างมันกันเด้อพี่น้องเด้อ แกะเข้าไปทีละโตทีละโต ห้อยตุ แม่ลูก ห้อยตุ ใส่หลังงัวเจ้า แม่ลูกบ่ ครับ 26,000 ครับ 26,000 ห้อยตู้ครับ 26 ห้อยตุบ้านอีลำ 26 แต่ลดลงให้อยู่ 25,000 26,000 เขาถามเบอร์ ครับ เอาเบอร์มาเลย 092 ครับ ผมเบื่อตัว นี่ เร็ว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  ท็อป แป๊บหนึ่งเด้อ ต่อ ท็อป ตัวนี้งาม ตัวนี้งาม ตัวแม่ 092 63 63 ใจเย็น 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 092 6370 6370 827 827 ครับ ห้อยตู้นะครับ ห้อยตู้ บ้านอีลำ อ่ะ จิกอีลำครับ 20,000 ขายบ่ 20,000 ขายแต่เมียมันเลยครับ 26,000 นะพอเนาะ ห้อยตู้เด้อ เฮ้ย ท็อปตัวนี้ บ้ามัน 26,000 ไอ้เนาะ แม่โค้งบักใหญ่หนึ่งพี่น้องครับตัวนี้เด้อ ต่อได้ 500 เพิ่นว่า 26,000 กับ 25,500 เอา ตัวนี้งามเด้อพี่น้องเด้อ ท็อปเด้อตัวนี้เด้อ สวย ตัวนี้สวย ผมมองแล้วผ่าน ผ่าน ตัวนี้ผ่าน เห็นปะ เป็นไทยปะ แม่ลูก ลูกแม่อีกต่างหากไหน บ่มีตำหนิเลยครับ เบิ่งเอาเพียงขาเด้อ ผู้ย่านเขาตัวนี้วะ เอาเบิ่งขา น้ำล่างเรา แม่นมเรา นมน้อยๆ นี่ดีเด้อพี่น้อง อุ้ย นี่เขามันใหญ่ นี่ สวยๆ ตัวนี้ท็อป หาแบบตัวละหมื่นลึก สัก 10 ตัว ตัวละหมื่นบ่ ตัวแม่บ่ เอาตัวนี้เดี๋ยวค่อยโทรมาหาดอก ใส่ละ ของพ่ออยู่ใส่ เอา ต่อไปขอบ่เทียบเด้อ ตัวนี้ 26,000 ลดได้ 500 แม่นบ่ ตัวใดพ่ออยู่ใส่ อยู่ใส่ อยู่ใส่ นี่บ่ แม่ลูกบ่ เท่าใด 28 ลูกผู้ โอ้ ลูกเมียอีก ของพ่อเทียบเด้อ ของพ่อเทียบครับ พ่อเทียบแล้วก็เอางัวมา 28,000 ลูกกระแดงครับ มาเอาข้อมือกันไหน เอาลูกมันพอแล้ว 8,500 แม่ขายถูกไหม ลูกมันขายได้ปานใด ลูกมันเท่าใด ก็ 16,500 ลูกมันเอาเท่าใด 8,500 ครับ 8,500 ซื่อๆ ครับ ครับ แม่มันก็ 16,500 ลูกเขาเอา 8,500 เด้ เบอร์ของไอ้ห้อยตู้เมื่อกี้ ลูกเขาเอา 8,500 เด้ ตัวนี้ บ่ถึงหมื่นนี่ 8,500 ขัดต่อกับที่คือ 48,000 ลูกมันนี่ยาวเด้นี่ แดงเด้นี่ นี่ โทรมาเบอร์เมื่อกี้น่ะ เนาะ คันลูกค้าเจ้าไปเอาป้าไปที่ละปูน้องสิว่านี่ ตัวละหมื่นสัก 10 ตัวนี่มันสิไปหาไสเนาะ มื้อนี้มันงัวมีเท่านี้มื้อนี้ ตัวนี้ 8,500 ตัวนี้ได้หนึ่งตัวละ เอา ห้อยตู้เมื่อกี้ มา พ่อเทียบ ผมพ่อเทียบ 28,000 เนาะ 28,000 14,000 ตัวนี้ 14,000 ของพ่อเทียบเด้อ ตัวนี้ก็ตัวแม่ พ่อเทียบ ตัวนี้ก็สูงได้อยู่ครับ สูงได้อยู่ แต่ว่ามันดักโกกโศกหน่อยหนึ่งนะ แต่มันเป็นตัวเมียน้ำลางคือละ น้ำลางเป็นเส้นข้าวปุ้นเลยครับ ออกไปโซนง่วง เครื่อง เอา เมตร 4 เมตร 30 บวกๆ ได้อยู่ หมดเนาะพ่อเทียบเนาะ งัวเจ้าหมด หมดแล้วบ่งัวเจ้า นี่ละแม่ลูกกับแม่เดียวเนี่ย หมดแล้วเนาะ เอาเลขมาให้ผมมาทีนี้ 098 098 424 424 5961 5961 โทรมาต่อเอา ครับ แม่สาวเท่าไหร่ก่อน 14,000 เด้อตัวนี้ เอา ไป เดี๋ยวผมย่างหนีขี้ฝุ่นก่อนพี่น้อง ขี้ฝุ่นเริ่มไงมันต้องเปียก โอ้ย ฝุ่นแหม มื้อนี้งัวเลี้ยงหลาย มื้อนี้นายห้าง นายฮ้อยบ่มีพี่น้อง มีแต่นายห้างซื้อกันเองเด้ บ่มีแต่พ่อค้าซื้อกันเองในตลาด งัวเลี้ยง 15,000 ก็บ่มีคนซื้อนี่แม่ลูก ใส่ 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 นี่ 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 ใส่ คนที่มันถืกหรือมันแพง อยู่บ้านนอกเบิ่งเนี่ย พูดลูกมันตัวเถิก ดึงกันเบิ่ง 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 ผมจับกล้องอยู่ เอา เบิ่งกันเด้อพี่น้องเด้อ เอาเด้อครับนี่ เบิ่งเด้อ ขี้ฝุ่นไงกลุ่มแล้วประเทศนี้ โอ้ย 15,500 บ้านนอกสิมาขายได้บ่นี่ เขาสิขายบ่บ้านนอก 15,500 นี่ ซื้ออยู่หมื่นหนึ่ง 15,500 เออ ได้แต่หมื่นบ่เนี่ย เขาให้แต่ 17,000 12,000 นี่ แม่กับลูก แม่กับลูกบ่ เออ ไปจะได้ 10,500 เหรอ 15,000 บ่ 15,500 อ๋อ ลูกมันก็ตัวดีอยู่เลยเนาะ ซื้อเพิ่นมา 15,500 นี่ เพิ่นให้แต่ 17,000 12,000 ลูกมันก็หน้าตาดีอยู่เลยเนาะ เออ เออ มีตัวนี้บ่ แม่นบ่ตัวนี้ ตัวนี้ของลุงเพิ่น ลูกขายแล้วบ่ ยังคือกัน ตัวนี้ 15,500 เนาะ มาประเทศนี้ของพ่อใหญ่นี่ เอ้า ใส่ละ ของไอ้ผู้ซอยบ่ เอ้ย ของผู้ใหญ่บ่ เท่าใดล่ะตัวนี้พ่อ บอกเพิ่นแน่บ้านนอก แต่ราคาหมู่นี้เพิ่นยังบ่ซื้อให้ว่าซั่น ขอเลขโทรศัพท์มา 0 085 085 778 778 6861 6861 เอา งัวอยู่สนามครับ มื้อนี้ก็มีแต่นายฮ้อยกันเองเนาะ มื้อนี้เนาะ มีแต่นายฮ้อย มีแต่นายฮ้อย คนซื้อเลี้ยงบ่มีเลย เอา มีแต่นายฮ้อยยืนส่งพลังกันอยู่พี่น้องครับ เดี๋ยวผมย่างออกไปที่นี่เด้อ เพราะว่าหม่องนั้นมันขี้ฝุ่น หลบขี้ฝุ่นก่อน มากันเรื่อยๆ พี่น้องครับ ภาพเสียงชัดเจนดีเนาะครับเนาะ ภาพเสียงชัดเจนดีเนาะ ก็ชัดเจนก็ชัดเจนเด้อ ผม สัญญาณมันยังดีอยู่ AIS เอาเบิ่งตัวนี้แม่ลูกตัวนี้ก่อน เอา พ่อผู้บ่าวเหรอเว้ย พ่อผู้บ่าวรอเหรอเว้ย ผู้ ผู้บ่าวรอแล้วเว้ย ผมนั่นก็ได้เล่มอยู่ ได้เล่มคนละ 700 ชุดนั้นได้เล่มคนละ 700 มีชุดนี้แล้วมันบ่คือ ให้ของเขาหลายก็เจ้าหลายทีให้เขา อุ้ย ตัวนี้งามว่ะ ของไผละพ่อ ตัวนี้พ่อพันธุ์นี่ นี่แหละเจ้าของเพิ่น ใส่ โอ้ พ่อเราเอาของดีมาได้นี่ ตัวนี้ อนาคตเลย ราคามันหลายเอง มันฮ้องเท่าไหร่ล่ะพ่อ ฮ้องไว้เท่าไหร่พ่อ 27 ฮะ 27,000 17,000 ไข่ 14,000 บ่ทันขายเนาะ 17,000 พี่น้องเอ้ย ตัวนี้พ่อพันธุ์ มันได้จักปีแล้วพ่อ พ่อพันธุ์ตัวนี้แหม ปีกว่าเนาะ โอ้ย เรายืนปูนได้นี่ ขาเงิ่งอยู่นั่น งัวยืนปูนแท้เนาะ ยืนในปูนเนาะ บ่ยืน โอ้ย ต้องไปตัดเล็บเลยนะพี่น้อง งัวยืนในคอก โอ้ย ยืนในปูนน่ะ มันเลยเล็บ มันเลยเงิ่งแหม นี่ล่ะ สังเกตง่ายตัว แบบว่างัวขังคอกไว้แล้วก็ไปคอกปูนสิหน้า มาถึงเล็บ 17,000 เขาให้ละ 13,000 เพิ่นว่าบ่ขาย ตัวนี้พ่ออยู่พี่น้อง คันเฮ็ดดีๆ เด้อ เอาไปเลี้ยงมันก็ได้อยู่ ของเป็นขุนก็ได้ครับ เป็นสายขุนเลย 17,000 17,000 เนาะพ่อเนาะ แม่นบ่ เขาให้ 14,000 ให้ 14,000 มีเลขโทรศัพท์บ่พ่อ มีเบอร์บ่ บ่ เขาบ่ใส่ขนมคนเฒ่า อ๋อ ผู้เฒ่าบ่มีเบอร์ครับ บ่มีดอก เอา 17,000 ขายแล้ว 14,000 เพิ่นบ่ขาย แต่ว่ามันจะเงิ่งหน่อยหนึ่งนะพี่น้องครับ เล็บมันจะเงิ่ง มันบ่มีโทรศัพท์ ตัวนี้งาม ตัวนี้แม่นบ่พ่อ แม่นบ่ แม่นกันบ่ มีเลขโทรศัพท์บ่เจ้าอะ บ่มีเด้อ เท่าไหร่พ่อตัวนี้ ฮะ หมื่นเท่าไหร่ เขาให้ 13,000 บ่ แม่ลูกนี่บ่ อุ้ย อย่าขายเด้อ เอากลับบ้านซะ เอาไปไว้มันก่อน ขาดทุนแฮงเลย แม่ลูก 13,000 ว่าซั่น ขายบ่ได้แล้ว แม่ลูกบ่ยังงามเลย 13,000 ตัวเมื่อกี้นะ เบิดละพี่น้องงัว แต่ว่าทางฝั่งพุ้นผมบ่ทันไปเลย เพราะว่ามัน เดี๋ยวผมย่างก่อนนะ ตัวนี้งามอยู่เว้ย ตัวนี้ก็สวยอยู่ ตัวนี้สวยอยู่ แม่สาวน้อยตัวนี้ เออ ตัวนี้เขาท่าอยู่ ตัวนี้นะ งามบ่พี่น้อง งามบ่ ของไผเอาตัวนี้เออ เพิ่นกำลังต่อกันอยู่พี่น้องครับ บ่ทันไปรบกวนเพิ่นเด้อ ไป ผมไปส่งครับ ข้อยก็ซื้อมาคือกันนะครับ ใส่เจ้าซื้อตัวใดกัน ตัวเดียวบ่ แม่นบ่แม่ โอ้ ลูกมันพุ้น ลูกมันไปขึ้นรถแล้วน่ะ ลูกมัน ลูกมันสิขึ้นรถแล้ว ลูกมันสิขึ้นรถได้ก็ได้น่ะ โอ้ อาสะอยู่พุ้นลูกมัน ตัวนี้แม่หันก้นมันนี่บ่ เออ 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 พุ้นลูกมันพุ้นเขาหยอก โอ้ ลูกมันหยอกอยู่พุ้นบ่ เออ เพิ่นซื้อหลายปานใดอ้ายพ่อ เพิ่นขายเพิ่น 23,000 23,000 ลูกผู้เนาะ แต่ลูกมันก็อยู่พวกหมื่นแหละ ลูกผู้นี่ นี่แม่มันอยู่นี่ 23,000 เอ้า ถือค้อนเขาแล้วนะ ลูกมันงามอยู่ครับ เพิ่นซื้อกันแล้ว 23,000 มาเบิ่งตัวนี้ มาเบิ่งงัวงามตัวนี้ มาเบิ่งงัวเลี้ยง งัวเลี้ยงตัวนี้ งัวเลี้ยงแม่ล่านี่ มา นี่แม่สาวแม่นั้นประมาณโล 6 เดือนแล้วแม่นั้น อ่ะ เฮ้ย ต้องได้ เด้อ เอามาตัวคอทั้งหมดมื้อนี้ สี่ตัวเนาะ สี่ตัวของพ่อดารา สูงเมตร 40 ได้บ่พ่อ ได้เนาะ อุ้ย ตัวนี้งามเลยนี่เนาะ เนื้อหนังเต็มๆเลยพี่น้อง เนื้อหนังเต็มๆเลย มีแม่บุญมาก เนื้อหนังมังสาเลยพี่น้องครับ เบิ่งเอาเด้อ สีสวยเลยครับ ตัวแรกเปิดเท่าไหร่พ่อตัวนี้ สาวนี่ 23 เนาะ เออ 23 สูงเมตร มันชนปีปะ งัวชนปีปะ เออ ชนปีพอดี ชนปีเนาะ เออ เพราะว่างัวบ้านมันใหญ่นี่ มันโค้งมันใหญ่เนาะพ่อเนาะ แม่น ชนปี อุ้ย ตัวนี้ยาวเลยพี่น้อง สูงเมตร 40 บวกๆ ตัวไปแต่พ่อตัวนี้ล่ะ มาแล้ว 6 เดือนแล้ว ตัวนี้มาแล้วบ่ แม่น แน่ มันคือจัง มันคือจังคล้ายๆกับตัวนั้นไหม เออ มา 6 เดือนแล้ว สมเรียบร้อย โคมโตเนาะ เออ โคมโต ตัวนี้เท่าไหร่แล้วพ่อเปิดไว้ 23 แล้วครับ ส่ำกันเด้อพี่น้อง ตัวนี้สมให้เรียบร้อยเลย โคมโตเด้อพ่อเนาะ โคมโตครับ เอา 23 ราคาส่ำกัน พ่อดาราสุวรรณ มีสองตัว เอาเบิ่งพี่น้องครับ นมได้ น้ำรางได้ แข้งขาเรา เรียบร้อยแล้ว แข้งขาเบิ่งนะพี่น้องเด้อ สูงเนาะ ตัวน้อยละไปอ่ะ งัวแบบนี้ดีพี่น้องครับ งัวสูงแต่ว่ามันจะ ตัวนี้หูส่ำปาก ตัวนั้นก็หู ตัวนั้นก็หูส่ำปาก เอาบราห์มันผสม บราห์มันครับ หูส่ำปากก็ดี โอ้ ตัวนี้มันดื้อกันยังไง มา ตัวต่อไปตัวนี้พอ โอ้ ตัวนี้เราเบิ่งอยู่ ตัวนี้เนาะ 15,000 15,000 ตัวนี้ 15,000 เด้อ พอตอลาว ติดโบสถ์หน่อยๆ ตัวนี้ งัวงามครับ งัวงาม งัวเลี้ยงวันนี้ โอ้ย คุณ เดี๋ยวนะ ผมขี้ฝุ่นเข้าปากผมแป๊บนึง ปิดแมสก่อน ตัวนี้ 15,000 ตัวนี้กำลังต่ออยู่พี่น้อง ตัวนี้งัวตัวนี้งามเด้อพี่น้อง งัวตัวนี้สวย แต่อยากแพงอยู่ ตอนเรางัวพอตอลา เราจะเอางัวมา เราจะห้องไม่แพงไว้ก่อน ให้เพิ่นต่อเด้ คันต่อเรามากก็สิได้หลายเติบอยู่ ตัวนี้เป็นต่ออยู่พี่น้องครับ เป็นต่ออยู่ บ่วนเพิ่นเด้ งามงามงาม งัวงามครับมื้อนี้พ่อ ทั้งงัวงาม ทั้งงัวจ่อย งัวหมดชุดงัวมื้อนี้ครับ มาตลาดสมปองในมื้อนี้ ถือว่าดีเลยมื้อนี้ แต่ว่าคนซื้อบ่มี ถือว่าดีแต่คนซื้อบ่มีมื้อนี้ คน เอาเบิ่งกันยาวพี่น้องครับ ชุดนั้นแล้ว ผมว่าตัวนั้นสวย ต่ออยู่พี่น้อง เดี๋ยวผมทำไปรถวนเพิ่นเด้อ เบอร์เดี๋ยวจะขอให้ โอ้ มีหยังกันนั่น เป็นหยังกันนั่น โอ้ มีกาแฟพร้อม เดี๋ยวผมยังมีมือถือ ช่องไหนนี่ครับ ติดตาม โชคดี โชคดียูทูบไทยแลนด์ เคยได้ยิน เคยเห็นบ่ เคยเห็นบ่ยาย ยายเราเห็นประจำเนี่ย เอ้า เพิ่งมาบ่ครับ ครับ เพิ่งมาครับ โชคดียูทูบไทยแลนด์ ไปหาเลยสี่ช่องครับ มีทั้งหมด ช่องหลักก็คือยูทูบ แล้วก็เฟซบุ๊ก นี่ผมไลฟ์สดอยู่ ตลาด โชคดี โชคดียูทูบไทยแลนด์ เขาไปเบิ่งเด้อครับ พอจะลาขอโทรศัพท์ไปแล้ว 06 303 303 27 27 324 324 โทรมาเลย ครับ มีรถรับส่งตัวให้ สองสาวนี่ตัวละเท่าไหร่ เออ ตัวละ 15,000